ส่องเบิ่งดู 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 อุ้ย เบิ่งดูพี่น้อง อุ้ย เป็นไง โอ้ย ดึงบก นะครับ สวัสดีครับพี่น้องครับ ลมพะเลาะครับพี่น้องครับ ครับ มื้อนี้นะครับ ก็ยามเช้าครับมื้อนี้ ก็พาพี่พาน้องนะครับ ไปเบิ่งการหาอยู่หากินนะครับ ไปเบิ่งวิถีชีวิตของพี่ของน้องนะครับ ในการหาอยู่หากินนะครับ แบบง่ายๆ ครับมื้อนี้ครับ เฮาสิไปยามมองนะครับ ยามมองตาทีนะครับ เห็นผู้บ่าวนะครับ ผู้บ่าวแถวนี่แหละครับ แถวฮิมคลองนี่นะครับ ไปใส่มองไว้ตั้งแต่ตอน 5 ทุ่มครับ ฝนกำลังสิตกครับ ไปเบิ่งครับพี่น้องครับ หมานบ่ครับ มองที่เฮาใส่มื้อนี้นะครับ กับตาทีครับ เป็นมองตาที บางคนก็คร้านปลดครับ แต่ว่าถ้าคนมีเมียแล้วสบายครับพี่น้อง ใส่แล้วก็เอาไปแขวนไว้เฮือน อยากปลดก็ปลด อยากถิ่มก็ถิ่ม อยากให้มันเน่าก็มันเน่านะ ประมาณนั้นครับ ปลาที่ได้ส่วนมากแล้วก็สิเป็นปลาหมากม่าง ปลากระแตบ หมกแซ่บเลยครับพี่น้อง ไป พี่น้อง เดี๋ยวเสียเวลาลงไปเบิ่งเลยครับพี่น้องครับ เอาลูก เอาลูก บ่มองกันบ่ ครับ อันนี้กัน เอากระใส่เอาไปหมก โอ้ ปลาข้างล่าง ปลานี่นะ คุณหนูจะกินปลาหยัง มักเนื้อเต้าบ่วะ มันเป็นเส้นหนึ่งมาดิ ไอ้แม่นครับ เส้นหนึ่ง นี่เหรอคุณหนู มักเนื้อเต้าดินี่ มักเนื้อไหลเต้าดินี่ โอ้ มักใส่ไอ้ใบตองรถแล้วนี่ ไปผักอีตู้หลาย เออ มักใส่ใบตอง ใส่ผักอีตู้หลายๆ พี่น้องเอ้ย เอาไปยัง โอ้ย ยากอะไรสิเลย ครับ เดี๋ยวพี่ อย่ามอง อย่ามองแล้ว ฝนทางนคร ฝนยังมืดตึ๊บเลยวะ ว้าย โอ้ มันทื่นลงจนสิบ่เห็นทางมาเมื่อคืนนี่ แล่นได้ประมาณ 30 วะ เกสร ตั้งที่น่าจะว่าหงบ่ดอก บ่ได้เป็นการครบเลยค่อย อันไอ้ ผมแล่นมาแต่อุเทนนครเมื่อวานนะครับ อันนี้เป็นบ้องตาห่างขนาด 2 เซนติเมตรครับ นี่เหรอ อู้ อะไรก็ มันไผ โอ้ นี่จะถามแต่พ่อ บอกมัน 4 โมงจ้อน เนี่ยมองกันก่อยเลยเนี่ยมองดอกเส้น ก็พอดีแหละ ใส่น้ำฟังนี่ทุกอย่าง พอดีเลยที่กินแต่กินข้าวใส่ ต้องที่กินฮะ ก็บ่คันปุ๊ดฮะ เอาไปย่ำมันเมียมันบดให้มัน เจอพี่น้อง ปลาน้อย ปลาน้อยตื่นฝนครับพี่น้องครับ พอดีหมกเลยครับ พอดีหมกพอดีก้อยเลยครับ โอ้ สมัยก่อนนะครับ ผู้กองสุพจน์ดีครับ จับหัวยัดแค่เข้าปากเลย กัดหัวตึ๊บเลย อ่ะ ตัวใหญ่ครับ เป็นไซมองห้างกันสิถือได้ยาย ถืออะไรครับ โอ้โห ได้ใส่ โอ้ ปลายังนี่ ผมลงมาซาน้ำเฮือน เจ้าเสียไปยัง ไปตามเบ็ดห้วย โอ้ คือผมลงมาซาน้ำเฮือน ผมก็เลยว่าเอามองอยู่ โอ้ มาใส่เมื่อคืนนี่บ่นี่ ครับ ใส่ตอนดึกเลย แม่นตอนยุบนี่แหละ โอ้ คำมันเน่าเบิดหั่น โอ้ มารูปนี่แหละครับ เพราะว่าไอ้ โอ้ มาลงซาน้ำเฮือน มาใส่มองไว้หน้าว่ะ ปลาน้อยคือหลายแท้ว่ะ เขาสิหว่านแห มันดึกแล้ว เอาชุดแล้วบ่นี่ อะไรครับ ใส่ชุดแล้วบ่ บ่ได้ครับ อันตอนพูดเด้ บ่มี บ่มี บ่ กูบ่ได้ใส่ปานนี้ เขาใส่ปานนี้ก็เฮ็ดจังกันเลย เอา ส่องมาดู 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 อุ้ย มาดูพี่น้อง อุ้ย ไปแม่เลย โอ้ย ได้หมก โอ้ย นะครับ อันนี้ครับพี่น้องครับ เหงื่อเต้านำ เหงื่อพูดละพูด เฮ้ย โอ้ เดี๋ยวยอดประกาศกันสั่งกับเพื่อน ผมมีเหงื่อเต้าเหรอ ไม่เห็นแล้วแหละ ขึ้นฝนตกแห้งนะครับพี่น้องครับ นี่ เบ็ดไซมองเลาะฟังนะครับ อู้ ฟังปลาตื่นฝนครับ ปลาสะออนครับพี่น้องครับ นี่นะครับ บ้านเฮาครับพี่น้องครับ ฝนตกนะครับ ฝนตกจ้ะ มีปลาครับ มีกบมีเขียดแล้วครับ มื้อนี้นะครับ สวยๆ มากนะ น้องสะดันแล้วครับเนี่ย นะ แต่ที่สำคัญครับ มองมันจะก่อนหากินครับ มันขึ้นนะครับ เบายาวนะครับ ใส่มองนะครับ ตั้งแต่ 5 ทุ่มว่าซั่น โอ้ มองตาห่างขนาด 2 เซนติเมตรครับ ปลาบักม่าง ปลากระแตบครับ พอดีหมกครับพี่น้องครับ เต็มเลย เต็มเฮือเลย ตอนเดียวนี่อะยะ เพิ่นฮ้องว่า ภาษาบ้านเฮาว่าอะยะค่ะ ครับพี่น้องครับ สำหรับคลิปนี้นะครับ ก็นำเสนอพี่น้องนะครับ เป็นคลิปสั้นๆ ครับ ถ้าพี่น้องอยากหาอยู่หากินนะครับ แบบง่ายๆ ครับ มีมองตาถี่ แล้วพี่น้อง 2 เซน 3 เซนก็ใส่เลียบฝั่งก็ได้ครับพี่น้องครับ นะ หาอยู่หากินแบบง่าย แต่ว่านะครับ ก็พอแต่เลี้ยงครอบครัวครับพี่น้องครับ นะ ก็ลองเฮ็ดเบิ่งครับ คนที่อยู่อาศัยอยู่ริมคลองเพิ่นสิฮู้ดีนะครับ ช่วงใดปลาสิถืกมองตาถี่ขนาดใด ใส่เวลาใดนะครับ นะ ไป หายามเบ็ดยามมองต่อครับพี่น้องครับ นะ จากลาไปกับบรรยากาศนะครับ ความสวยงามของสองฟากฝั่งแม่น้ำโขงนะครับ อยู่ดีมีสุขทุกคนครับ สวัสดีครับ บ้านเฮาก็คือบ้านเฮา